사장님 오늘 뭐 하세요? 이거 뭐예요? 무기집이에요. 물김치 담아요 오늘? 이걸로 주걱이요. 나 주걱으로 이렇게 젓는 거예요? 네. 맛있게 저어주시고 사장님 오늘 얼마는지 팔 수 있어요? 5g이에요. 50원이에요. 50원치 그러면 나중에 포장해 주세요. 혹시 배달 또 해요? 네. 맛있어요 이거. 매워요. 이거 누가 만들었어요? 할머니가. 할머니가. 혜연이요. 승연이랑. 아저씨랑. 아저씨랑. 고맙습니다. 다음에 이거 또 사러 올게요. 맛있게 만드세요. 갈게요. 사장님 빠빠이. 또 올게요. 맛이 어때요? 맛있어요. 맛있어요.